สวัสดีครับผม เช้านี้ที่สกลนคร เสน่ห์ อิ่มบุญสุ สวัสดีเอฟซีทั่วโลก นี่คือใบของโลดทะนงแดง รากโลดทะนงแดง นี่คือหมากแห้ง สมุนไพรช่วยถอนพิษงู งูมีพิษต่างๆ เช่น งูเห่า งูกระบะ งูกระบา งูจงอาง เป็นหยังผมจังย้ำว่าให้หาโลดทะนงแดงนี่เตรียมติดบ้านเอาไว้ทุกๆ ท่านเด้อ สำหรับท่านใดที่ไปกรีดยาง เข้าป่า ไปหาเห็ด ไปหาเผิ้ง หาต่อ หาแตนก็ตาม ให้ถือรากโลดทะนงแดงเนี่ยติดตัวไปนำเด้อพี่น้องเด้อ แล้วก็ถือหมากแห้งไปนำ หินลับไปด้วย มะนาวไปด้วย เฮาบ่ฮู้ว่าเฮาจะถืกงูมีพิษกัดมื้อใด เฮาบ่ฮู้ว่าสิถืกตะขาบแมลงป่องต่อแตนตอดมื้อใด เพื่อในยามฉุกเฉินเด้อ สำหรับท่านใดที่เข้าโคกเข้าป่าบ่อยๆ หรือไปธุระต่างๆ ตามโคกตามป่า ตามนั่นตามนี่ ถือติดตัวไปเลย เพื่อจะได้ช่วยเหลือคนพร้อมเนาะพี่น้องเนาะ เวลาถืกงูมีพิษกัด คนก็ตาม หรือสัตว์ก็ตาม หมาก็ตาม งัวควายก็ตาม ให้ท่านฝนรากโลดทะนงแดงนี่เด้อ ใส่น้ำมะนาวแล้วก็หมากแห้งพอเป็นตม แล้วก็เอาไปทาบริเวณปากแผลที่ถืกงูมีพิษกัดเด้อ คนก็คือกัน ฝนทา ถ้าคนนี่ ฝนรากโลดทะนงแดง หมากแห้ง ใส่น้ำ แล้วก็กินพร้อมเด้อ 1 แก้ว ฝนทาด้วย กินด้วย เรารักษาเบื้องต้น สำหรับท่านใดที่อยู่โคกอยู่ป่าไกล ห่างไกล ไปหาเพิ่นบ่สะดวก ไปหาเพิ่นบ่สบาย ไปบ่ได้มันไกล เฮารักษาเบื้องต้นก่อน และท่านจะรอดปลอดภัยเด้อ รากโลดทะนงแดง สมุนไพรไทย ดีกว่าที่คุณคิดเด้อ สำหรับท่านใดที่เชื่อ ก็หาซื้อหรือหาขุดเอามาติดบ้านเอาไว้ เฮาบ่ฮู้ว่าตะขาบแมลงป่องสิต่อยเฮามื้อใด กลางค่ำกลางคืนเนาะ หาติดบ้านเอาไว้ บ่เสียหายพี่น้องเอ้ย เอามาห้อยไว้ก็ได้ มันบ่เสียหายดอก มันบ่หกย้อนดอกพี่น้องเอ้ย ยามฉุกเฉินปั๊บ ฝนทาเลย ทันท่วงที ท่านจะรอดถึง 99.9% พุ้นใด๋พี่น้องเอ้ย และเฮาจั่งไปหาเพิ่นเด้อ ไปหาเพิ่นทีหลัง บ่แม่นบ่ให้ไป ให้ไป แต่เรารักษาเบื้องต้นก่อน เอา ไผเบิ่งคลิปนี้แล้ว ให้เตรียมหาเอามาติดบ้านเอาไว้ เพิ่นยังสามารถช่วยถอนพิษตะขาบแมลงป่องต่อแตนปลาดุกก็ได้เด้อพี่น้องเอ้ย ถอนพิษเบื่อเห็ดก็ได้เด้อพี่น้องเอ้ย ทาฝี ฝนทาฝีเพิ่นก็ดีได้พี่น้องเอ้ย ตัวนี้ฮะ ฝนทาฝี ถอนพิษเบื่อเห็ด ได้อย่างดีเด้อ โลดทะนงแดงนี่ เอา ก่อนกินก่อนใช้ ให้ศึกษาเพิ่มเติม แล้วก็ไปหาขุดเอามาติดบ้านเอาไว้เด้อ เพื่อใช้ในยามฉุกเฉินเด้อ ขอบพระคุณครับผม